ผู้สาวนักเรียนพี่น้อง มีทั้งรถต๊อกๆ พร้อมพี่น้อง แล้วก็รถจักร เอ๊ะ ข้างนี้เขาเจ้ากำลังก่อเฮ็ดขัวพี่น้อง เกียมจะเฮ็ด บ่ช้าบ่ไวก็เร็วๆ นี่แหละพี่น้องเอ้ย ที่เกียมจะใช้ได้นะพี่น้อง นี่จุดสำคัญเห็นผู้สาวอีกแล้ว เฮ้ย แถวนี้เลย สุดกลางเมืองเขาเลยพี่น้อง นี่มีฮอดคนเที่ยวว่าเขาเจ้าเที่ยวทางเส้นนี้ ทางเส้นนี้ก็ โอ้ มีกัน นี่พี่น้องครับ นี่เบิ่งโดนๆ เลยพี่น้อง ฮอดบ้านเขาแล้ว อ๋อ พัฒนาเลย ความเจริญเฮือนเนี่ย พี่น้อง บ้านหนองเดิ่น ฮอดแล้ว ฮอดบ้านหนองเดิ่นพี่น้องเอ้ย สวัสดีพี่น้อง ป้องปายเบิดสู่ผู้สู่คน นี่เอาภารกิจไปหาเลาะ กินเนื้ออ่างก็ได้กินข้าวปลาสาวไทย มาดูดีพี่น้อง ที่ไทย ครับ เอาความลับสิพาเพิ่นไปสาวน้อง ว่าเพิ่นจะเห็นบ่ ติดตามกันครับ ในใจกลางเมืองอยู่ ใจกลางเมืองปะ เทศบาลเมือง ครับ ก็ยังอยู่หน้าที่พี่น้อง เขตชานเมืองและเขตชนบท เหมือนกันเลยเนาะ เพราะว่าออกมาครั้งแรก นี่มีร้านมันพี่น้อง ร้านรับซื้อมันต้น หัวกรุณาป้อนความไวลง นั่น แล้วเบิ่งเอานี่ จักขัวยัง จะมีสองขัวซ้อนพี่น้องเอ้ย งาน ทัดสีดเลย ทางนี้ก็มีขัว ทางหลังก็มีนี่ กล้องสิลุกกันก็กับแน่พี่น้อง อันนี้มั้ง เจ้ากำลังก่อสร้างพี่น้อง คอยระวัง ระวัง ระวังพี่น้อง ระวังนะพี่น้อง เห็นผู้สาวนักเรียนพี่น้อง สาวนักเรียน ค่อยๆ ลงพี่น้อง เพราะว่าขัวทางนี้มันเขาเฮ็ดใหม่เนาะ เฮาบ่ถนัด เฮาก็มาครั้งแรก มีทั้งรถต๊อกๆ พร้อมพี่น้อง แล้วก็รถจักร เอ๊ะ ข้างนี้เขาเจ้ากำลังก่อเฮ็ดขัวพี่น้อง เกียมจะเฮ็ด บ่ช้าบ่ไวก็เร็วๆ นี่แหละพี่น้องเอ้ย ที่เกียมจะใช้ได้นะเนาะ สภาพทางขึ้นถือว่าเขาเจ้าใหม่ บ่โดนดอกพี่น้องเอ้ย จักหน่อยได้ใช้นี่ เพราะว่ารถโม่อยู่นี่ รถจกก็อยู่นี่ กล้องเฮาก็สิฮอดไปฮอดมาพี่น้อง เพราะอยากเบิ่งข้างใน นี่พี่น้อง เฮาก็จะมุ่งหน้าเข้าบ้านพักขยา ตลอดแต่งเพิ่นเนาะ เอา มุ่งหน้าเข้าบ้านพักขยาพี่น้อง บ้านนั้นมีทางไปต่ออีก แต่ลืมเบิ่งป้ายพี่น้อง เฮาก็จะมุ่งหน้าเข้าบ้านพักขยาเรียบร้อย นี่บ้านพักขยานี่ เจริญเด้อพี่น้องเอ้ย มีทางคอนกรีตพร้อม ไม่ต้อง มีร้านน้อยขายเครื่องแคมทางพร้อม ไปอยากในเย็นๆ ก็แวะได้ น่า จุดสำคัญมีผู้สาวเรียนให้เบิ่งพร้อมเนาะ นี่มีงัวปลา มีงัวมีลูกตาลพี่น้อง โอ้ วัดวาอารามเขาเจริญเด้อพี่น้อง ไปบ่ พี่น้อง ไทยเขา เพราะว่าสถานที่เฮาก็บ่ฮู้แน่เนาะ เฮาก็เลยเบิ่งไปนำกันพี่น้อง ว่ามันจะเห็นหยังแน่ ผู้ใดฮู้ก็เม้นบอกเด้อพี่น้อง ปักกะยาเด้เนาะ บ้านปักกะยา เมืองอาชพร อันนี้แหละพี่น้องเอ้ย ใกล้ไปอยู่แถวภาคกลางนั่นแหละ ทางบ้านเขา ทางคอนกรีตเนาะ รถไถ พร้อม แต่ก็มีแต่งชุด นี่จุดสำคัญ เห็นผู้สาวอีกแล้ว เฮ้ย เป็นบ้านพญาพี่น้อง เขาเจ้ามุ่งหน้าเข้าไปพุ้นแหละ บ้านเดินเนาะ บ้านเดิน เจ้าเป็นบ้านเดิน ที่ว่ามาเปิดคลิปแถวนี้เลย สถานเมืองเขาเลยพี่น้อง นี่มีฮอดคนที่ว่าเขาเจ้าเที่ยวทางเส้นนี้ ทางเส้นนี้ก็ โอ้ มีการคักพร้อมพี่น้อง นี่เป็นว่าพี่น้องอยู่ผู้เดียว คูณสูงซะด้วย นี่พี่น้องคักๆ นี่เบิ่งเป็นต้นเลย เดี๋ยวจะไป เดี๋ยวจะอ่านบอกพี่น้องเองว่าแม่นบ้าน ยังบ่มั่นใจ นี่พี่น้องฮอดบ้านเขาแล้ว ปอด พัฒนาเลย ความเจริญเฮือนเนี่ย อ๋อ ตกลงมาลังเล่นบ้านเขาเลย เออ จะรถนะ รถหรูๆ พี่น้อง คนแถวนี้เที่ยวทางหลายอยู่พี่น้อง แล้วเนี่ย ขายเสื้อผ้าเนาะ ขายเสื้อผ้าพี่น้อง เออ เจริญขนาด แม่นเลย บ้านหนองเดิ่น พี่น้อง บ้านหนองเดิ่น ฮอดแล้ว ฮอดบ้านหนองเดิ่น พี่น้องเอ้ย บ้านหนองเดิ่นแล้ว โอ้ มีดกบ่ วัดพระอยู่ นอน ตั้งไว้ใส่บนฟ้า เดินทางแล้ว เดี๋ยวนี้เนาะ โอ้ อันนั้นมีห้างบั้งไฟบ่พี่น้อง แต่ว่าเขาเลิกแล้ว งานบั้งไฟเขา พี่น้อง พี่น้อง นี่พี่น้อง อันนี้เป็นศาลาป่าช้าพี่น้อง โอ้ หรูหราขนาด มีรถโดยสารพร้อมพี่น้อง สองเนาะ อีก 8 กิโล จักแลเนาะ เอาบ้านสองห้อง ไปฮอดบ้าน 8 กิโล บ้านสองห้อง จักกัน เอาไปพี่น้อง ว่าจะถึงหรือบ่ แค่ อ่ะ ก่อนจะไปหากันเบิ่งเฮือนของประชาชนแถวเขตนี้ก่อน